শেষ, পুরা শেষ। হায় রে কলাছড়ি রে, তুমারে মানষে, তুমারে ছাগলে খাইয়া নাইলে গরুয়ে খাইয়া কিতা অবস্থা করছইন। ইস, ই কলা বা, আমার কলা বাগানর অবস্থা ই কিতা করলা রে? মাঠে মরি গেছে, মাঠে মরি গেছে। ছাগলে না গরুয়ে খাইছে। হক্কলতা দেওয়ার জাগা আমার অনো নি, ডেইলি দিবা আর খাবাইবা, ডেইলি দিবা আর খাবাইবা। ইস, দেখরায়নি আমার কি কলা গাছ, কি ছড়ি খান্তা খাবাইছইন। বুয়া চা দিছি, আর চা দিতাম নায়। ইস, কি এগো কলা খাইছে দেখরায়নি? ও দেখো তো, কলা খাইয়া খাইয়া কিলা ফালাইছে। বাবা, এই নি বনর মাঝে জুকুর মাঝে নি বইয়া কিতা করইন? কে রে বউ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তো, উবা, আব্বা, তোর লগে দরকার আছে। কিতা বা, কিতা অইছে? আর ইখান কার বা, এমনে খাইয়া ছাগলে নাই করি দিছে। ইখান আর কার অইতো, আমার, আমার। কানে দি হামার নানি আমি কিতা কইয়ার। এখন এমনেও দেখবা। গরু ফালানি লুয়াইমু, আর ছাগল ফালানি লুয়াইমু। ইতা ঢং পাইছইন নি, 2 দিন ভাঙছে এক ছড়ি, 2 দিন বাদে এক ছড়ি। কিতা বা, কিতা অইছে? মন এক ইয়ো লাগাইলাইন, কলা জারিখান খাইছে এগুর ছাগলে। তুমি দেখি আমার লগে জাল মিটাও। অখন অকলর লগে মিটাইমু। এমনে দেখবা, তুমরা ছাগল উগল আছইন নি না গরু উগল আছইন? না বা, আমরার গরু এগু আছে, এগু সারাদিন দিরগাত থাকে। তুমি দেখলায় না নি, তুমার কিতা খাইলো আইয়া ইতা? আরে আমি দেখলে অনো চিল্লাইলাম অনে নি, ডাইরেক্ট গরু লইয়া গেলাম অনে বিচারিয়া হলো। আমার কি কলা ছড়ি খান্তা খাবাইছইন দেখরেন? ওই রে বউ, দেখিয়া দেখরায় নি, কি কলা ছড়ি খান খাইছে, ও ভাই, চাও, খাইয়া মে ভাঙ্গিলি, ইখান আর অইতো নায়। ইয়া, অনু আরেকটা গাছ ভাঙ্গিলিছইন বা। ইস, ইস, ইস রে, আমি মার ফুটা মাঠে মরি গেছি। ইগু তো আমি আগে কিয়া করছি না, দেখরায় নি অবস্থা। এখান দোকান, শেষ দোকান খোলা যার। হি? দোকান খোলা যার আমার তন্ন তন্ন। আমিও তো কি আজ চা দিতাম না, তো খোলা যার পয়সা দিবা 3000। তো আমি চা দিমু। ইতা খাতরামি কার লগে করইন, এমনেও দেখবা অখন। দিমু গোসা। এরে বা, তুমি দেখবায় আর লইবায় বালা টেকা, বুঝলাম, ইখান তো না, না, খারাপ না, খাইছে লইতায়। অখন তুমি খাইছে কার গরু, ইখান কিলা পাইবায় তে? এ হে, কইছস খান্তাটাও খারাপ না অইলে, খা ছাগলে গরুয়ে খাইছে, ইটা তো ওই, ওই, ইখান কিলা দেখবায় তে? আচ্ছা, যা খাবাইলাইছইন, খাবাইলাইছইন। আমি আর মাততাম না, কাইল থাকি সিসি ক্যামেরা লাগাইয়া থইমু। ইনো যত সময় সিসি ক্যামেরা লাগাইছি না, কলার টিকাইতেও পারতাম না। একমাত্র উপায় অইলো গি সিসি ক্যামেরা, নাইলে আমি মখতুন নাই। ওই রে বউ, ইখান ঠিক কইছো। অখন 10,000 টেকা, 3000 টেকার কলার লাগি তুমি 20,000 টেকা করছিতায় নি সিসি ক্যামেরা লাগাইয়া। ইয়া, করছি মতো কিতা অইলো? দুনিয়াত তো হিসাব করি চলতে পারতে না, এখান পাইলে এখান দিতে অইবো। ওইখান ঠিক কইছো। তে তো আরো বালাইয়া লাগাইতায়, বাজালা সিসি ক্যামেরা যুদি লাগাও, আর ইনো লাগাইবা এখানো, ও গাছ ওগুত লাগাই দিও, বুঝছো নি? ইতা জ্ঞান তুমি আমারে দেওয়া লাগতো না। ইস, ও কলা গাছে অতখান উচে ছড়ি দিল নে। ওই রে বউ, ঠিকউ আছে, ও দেখরায় নি কি কলা গাছগু মারছইন, হায় হায় রে, ডাইরেক্ট মাঝখানো ভাঙ্গিয়া ফালাই দিছইন, না নি? দেখরায় নি কলা গাছ, ও আরেগু, না বা, এরে কলা গাছো আরো দেখিয়ার ইয়ে আছে, বেশি তুমার সমস্যা অইগেছে রে বা, ওগু কলাখান ধরিয়া আইছে আর ভাঙ্গাইলিছইন, বুঝছো নি? কি? কলটা ফাটি যার ইগুন দেখিয়া। আর আমার সাহস না। না বা, এরে কইয়ার এমনে, আমারও রে বা, ইস, কত বড় ছড়িখান খাইছইন নি? উবা, 2টা মিনিট দম দো। হ্যালো, মখাইনি রে। ইস, আর বালা কইয়া কিতা করতে, আমারে গায়রত করিলাইছইন রে, গায়রত করিলাইছইন। মখাই রে, আমি পুরা শেষ, পুরা শেষ। আরে আর মাতিস না, দুইটা কলা গাছ খাবাইলিছইন, সরিষো। তুই আজকু বিকালকুর ভিতরে কলা বাগানো সিসি ক্যামেরা লাগাইন ব্যবস্থা কর। না রে মখাই, এছাড়া আর কুনু উপায় নাই। আচ্ছা বা, চাচাই যা তোর অনো। কিতা বা, ও লগালগ নগদ সিসি ক্যামেরা লাগাই দিরায় নি? 2টা মিনিট দম দো, আমি কলা ছড়ি খান্তা দেখি। আবার দেখতায় নি? হায় রে, দেখরায় নি কি পরিমাণ দুখ লাগে রে বা, ইস। হায় হায় রে। আর দেখিয়া ওইখান কিতা করতায় রে বা, খাইলছে অখন আর কুনতা করতায় পারবায় নি? ইস, দেখরায় নি আমার কলা ছড়ি খান্তা খাবাইয়া কিতা করছইন? হায় রে কলা ছড়ি রে, তুমারে মানষে, তুমারে ছাগলে খাইয়া নাইলে গরুয়ে খাইয়া কিতা অবস্থা করছইন? আর খাইতে পারতায় না তুমারে, অখন সিসি ক্যামেরা লাগাইমু। বাপরে, কলা ছড়ি রে কই, ও অখন সিসি ক্যামেরা লাগাই দেও, এমনতে ভালা অইবো, বুঝছো নি? সিসি ক্যামেরা লাগাইলে আর খাওয়ার কুনু সুযোগ থাকতো না, বুঝছো নি? না রে বা, বাদে কইমু, আমার ইবাদি রং অই যায়, আর তুই তোরা থাকি আল্লাহ কিছু। আচ্ছা, আমি ওই আছি, কলা খাবাই। আচ্ছা, তে আর ভালা থাকো, হ্যাঁ? আমি খিয়াল রাখমু। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তে আর যাও, আমি আছি অনো বুয়াত।